নেজামুদ্দিন আউলিয়া হদ্দে, হানারা দিবি দে আজিয়াত্তুন ডবল। হত্তু আইবো হনিক্কা ন জানি। হানা বলে ইয়ার ফরে এন ভাবে রাঁধেদ্দে এব্বে ডবল ডবল। বাদশা বলে হবর লর, হদ্দে কেন অইয়ে? হদ্দে ও মারে, ইয়া তো আগত্তু বারা মানুষ বেশ অই গিয়ে। হদ্দে হানা? হদ্দে হানা তো বন্ধ, চারি গিয়ে পুলিশে চেক গরি গরি ফাঠার দে। কিয়ার উগ্গো কেলা অদ্দো লই যাইতে ন দের। বাদশা হদ্দে কেন অইবো দে, ইবারে দমাইয়ুম দে কেন ইয়া? আল্লার হুকুম, কিছুদিন ফরে বলে বাদশাত্তু এক্কান বিরাট অসুখ অই গিয়ে। অসুখ কেন অইয়ে দে, ফেশাব বন্ধ অই গিয়ে দে। ফেশাব গরি ন ফারে। এহন ফেশাব যেত্তে বন্ধ অই গিয়ে, বাদশা তো বড় বড় ডাক্তার অল বেগ্গুনর বোর্ড বওয়াইয়ে। বোর্ডর মাধ্যমে ডাক্তার অলে জোয়াব দি ফেলাইয়ে, হদ্দে ইন আঁরার হাম ন, ফাইত্তাম ন। এহন বাদশা ফেরেশান, হায়রে কেন অইবো? ফেশাব আটকাই ফেলাইয়ে দে আল্লাহ। ডাক্তার অলে জোয়াব দিয়ে নৈরাশ অই গিয়ে। মাই বলে নেজামুদ্দিন আউলিয়ার হাঁছে আইস্যে। আইয়েরে হদ্দে, অলি হারে হয়? সংক্ষিপ্ত টাইমত বিষয়বস্তুরে সামনে রাহি এমন কিছু হতা আল্লায় আঁরে হইবার, অনারারে ফুনিবার সুযোগ দোক, যিন হইয়া ফুনাইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে, আল্লাহুম্মা আমিন। আল্লাহ কোরআন শরীফত ফরমাদ্দে, আলা, সতর্ক অই যও গই, ভালোভাবে ফুনো। ইন্না আউলিয়া আল্লাহি, নিশ্চয় যারা আল্লার ওলি, লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন, ইতারাল্লা হনো ডরও নাই, হনো টেনশনও নাই, ফেরেশানিও নাই। ডর নাই মানি দুনিয়া ছাড়ি যাইবোই দে জাগা ইয়ানর মইধ্যে ইতারাল্লা হনো ডর নাই। টেনশন নাই মানি দুনিয়াত রাহি যাদ্দে জিনিস ইনর বেফারে আর হনো টেনশন নাই। লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন মানি কিয়ামতর ময়দানত আজাবত ফরিবো ন হনো, ইয়ানর ডরও নাই। ওয়ালা হুম ইয়াহজানুন মানি যে সমস্ত আশা আকাঙ্ক্ষা দিলর মইধ্যে আছে, ইন হনো ফুরা ন অইবো নি, ইয়ানর হনো টেনশনও নাই। অর্থাৎ উন এন হদুন মানুষ, যারার সমস্ত আশা আকাঙ্ক্ষা কিয়ামতর ময়দানত আল্লায় পূর্ণ গরিবো। উন এন হদুন মানুষ, যারা কিয়ামতর ময়দানত আজাবত গেরেফতার অন, আজাবত ফরনর হনো ডরেই ন থাই। উনরে হয় দে ওলি। ওলি হারে হয়? শরহে আকায়েদে নসফি উগ্গো কিতাব আছে। ইবার মইধ্যে ওলির ফরিচয় দিয়ে দে 1 নম্বরত, হুয়াল আরিফু বিল্লাহ। ওলি হয় দে যিবা আল্লারে চিনে। ওলি হারে হয় দে? যিবা আল্লারে চিনে। ইবা যেত্তে আল্লারে চিনে, তইলে ইবাল্লাই যারাল্লাই সম্পর্ক অইবো, ইবার মাধ্যমে ইবাল্লাই সম্পর্ক অইয়ে দে বন্দা উনও আল্লারে চিনিবো। আল মুজতানিবু আনিল মাআসি, যিবা গুনারে বাঘত্তুনও বেশ ডরাইবো। কিয়রে? গুনারে। অলি অইবল্লাই 1 নম্বরত আল্লার ফরিচিতি লাভ গরা ফরিবো। 2 নম্বরত গুনাত্তুন বাঁচা ফরিবো। 3 নম্বরত মুত্তাবিয়ে সুন্নত অওয়া ফরিবো। আল্লাহ কোরআন শরীফত ফরমাদ্দে আঁর অলি হন? আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। সংক্ষেপে আল্লার অলির ফরিচয় দিয়ে দে আল্লায়, ওই সমস্ত ইমানদার যারা গুনাত্তুন বাঁচে, উন বেগ্গুন আল্লার অলি। সুবহানাল্লাহ। তইলে অলি অইবল্লাই গুনা ছাড়া ফরিবো, অলি অইবল্লাই সুন্নতর অনুসারী অওয়া ফরিবো, অলি অইবল্লাই আল্লারে চিনা ফরিবো। এন এক কারামত জাহের অর, বাতাসত উড়ের, ফানির উঅর আঁডের, ইনল্লাই অলিল্লাই সম্পর্ক নাই। ইন অইলেও ভালা, ন অইলেও অসুবিধা নাই। সবচেয়ে অলি অইবল্লা বড় কারামত অইয়্যে দে ইস্তেকামত আলাস সুন্নাহ। নবীর সুন্নতর উঅর যিবা অটল আছে, ইবা অইয়্যে দে সবচেয়ে বড় অলি। এতাল্লা যারা আল্লার অলি, ইতারা সুন্নতর বাইরে কদম ন মারে। যারা আল্লার অলি, ইতারা গুনাত্তুন নিজরে সব সময় বাঁচাই রাহে।